గురకకి మెడిసిన్తో పర్మనెంట్ సొల్యూషన్ దొరుకుతుందామా? గురకకి మెడిసిన్స్ ఉండవండి. ఫస్ట్ ఏంటంటే వెయిట్ రిడక్షన్, లైఫ్ స్టైల్ మోడిఫికేషన్ ఫస్ట్ ఇఫ్ ద పేషెంట్ ఈజ్ ఒబీస్. నెక్స్ట్ మనం ఈ ఎండోస్కోపీ అది చేసి లెవెల్ ఆఫ్ అబ్స్ట్రక్షన్ చూసుకున్నప్పుడు దాన్ని బట్టి మనం సర్జరీకి వెళ్తాం. ఓకే, ఎక్కడ బ్లాక్ ఉంటే ఆ బ్లాక్ని రిమూవ్ చేయడానికి సర్జరీకి వెళ్తాము. ఓకే. సో ఈ బ్లాక్ ఏం లేదు, ఓన్లీ ఒబిసిటీ వల్ల గురక వచ్చింది అనుకోండి. సో ఆ వెయిట్ రిడక్షన్ అవడానికి మనకి టైం పడుతుంది, ఎప్పుడు వెంటనే అవ్వదు కదా. ఇట్ మే టేక్స్ 3 months అవ్వచ్చు, 6 months అవ్వచ్చు, 1 year పట్టచ్చు. సో ఆ మీన్ టైంలో మనకి వేరే మిషన్స్ ఉంటాయి, సిపాప్ మిషన్స్ అంటాం వాటిని, కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్. సో ఆ మిషన్స్ నైట్ టైం అంతా పేషెంట్ పెట్టుకొని పడుకోవాలన్నమాట. సో ఆ మిషన్స్ ఏంటంటే మనకి గాలి వెళ్ళే నాళాన్ని ఓపెన్ చేసి ఉంచుతుంది. అంటే బయట ఉన్న గాలిని కొంత ప్రెషర్ తోటి లోపలికి పంపించినప్పుడు లోపల ఆల్రెడీ కొలాప్స్ అయిన స్ట్రక్చర్స్ ఇలా సపరేట్ అవుతాయి అన్నమాట. సో నైట్ అంతా మిషన్ పెట్టుకొని పడుకుంటారు. సో ఆ వెయిట్ రిడక్షన్ టైంలో. సో అది ఎప్పుడైతే మనం కొంచెం వెయిట్ రిడక్షన్ అయ్యి నార్మల్ అయినప్పుడు వీ కెన్ వీన్ ఆఫ్ ఫ్రమ్ దట్ మిషన్. బట్ పేషెంట్గా ఇంకా వెయిట్ తగ్గలేదు అది అంటే అది ఒక్కోసారి లైఫ్ టైం కూడా వాడాల్సి వస్తుంటుంది. అండ్ దాంతోపాటు మనకు కొన్ని స్నోరింగ్కి సర్జరీస్ ఉంటాయి. సో ఈ 3 ఆప్షన్స్ అయితే మనం ట్రీట్మెంట్లో చూడొచ్చు. కొంతమంది వర్టిగో ప్రాబ్లంతో కూడా బాధపడుతూ ఉంటారు మేడం, అంటే ఇది ఎందువలన వస్తుంది, దీని లక్షణాలు ఎలా ఉంటాయి? యూజువల్గా వర్టిగో అనేది ఒక సిమ్టమ్ పేరండి. మామూలుగా పీపుల్లో ఎలా ఉంటుందంటే అదే ఒక డిసీజ్ అనుకుంటూ ఉంటారు. మాకు ఇలా మన ఏంటంటే జనరల్గా మనం పెయిన్ ఉంటే నాకు పలానా హెడేక్ అనుకోండి, తలనొప్పి అంటాం. సో బట్ ఆ తలనొప్పి ఎందుకు వస్తుంది అనే కారణం చూసుకోవాలి. అలానే వర్టిగో కూడా ఏంటంటే తూలుడు అంటాం. అంటే మన చుట్టుపక్కల ఉన్న సరౌండింగ్స్ అవి తిరుగుతూ ఉన్నట్టుగా అనిపిస్తుంది. సో మనకి కళ్ళు తిరుగుతున్నట్టు అనిపిస్తుంది అనమాట. సో ఆ సిమ్టమ్కి కూడా చాలా కారణాలు ఉంటాయి మనకి. సో ఆ సిమ్టమ్కి మెయిన్ ఏంటంటే బ్రెయిన్లో ప్రాబ్లం ఉండొచ్చు, ఇయర్లో ప్రాబ్లం ఉండొచ్చు. సో బ్రెయిన్ ప్రాబ్లం ఉన్నప్పుడు మనం కన్సర్న్ న్యూరాలజిస్ట్ని మనం సంప్రదించాలి. అండ్ ఇయర్లో ప్రాబ్లం ఉన్నప్పుడు ఈఎన్టీ స్పెషలిస్ట్ని సంప్రదించాలి. సో అది ఏంటి అంటే దానికి ఇప్పుడు ఎవరి దగ్గరికి వెళ్ళాలంటే, మీరు ఎవరి దగ్గరికి వెళ్ళినా ఫస్ట్ మనం న్యూరాలజిస్ట్ని కన్సిడర్ చేసినా వాళ్ళు బ్రెయిన్లో ఉన్న కాజెస్ ఏంటి, ఎందుకు వస్తుంది, సో అవన్నీ ఎవాల్యుయేట్ చేస్తారు. సో దాని తర్వాత అది రూల్ అవుట్ చేసుకున్న తర్వాత మనం ఇయర్ ప్రాబ్లమ్స్ ఏమన్నా ఉన్నాయా. సో జనరల్గా ఏంటంటే పొజిషనల్ వర్టిగో అంటాం. అంటే హెడ్ ఒక స్పెసిఫిక్ పొజిషన్ పెట్టినప్పుడు పేషెంట్కి తూలుడు రావటం స్టార్ట్ అవుతుంది అనమాట. సో అలాంటివి ఏంటంటే యూజువల్గా రిలేటెడ్ టు ఇయర్. సో పడుకొని లేచేటప్పుడు అలా ఒక మూమెంట్లో ఈ వర్టిగో అనేది స్టార్ట్ అవుతుంటుంది. సో దానికి కన్సర్న్ టెస్ట్స్ ఉంటాయి మనకి, ఇయర్కి సంబంధించిన వెస్టిబ్లోమెట్రీ అలా అంటాం. సో ఆ కన్సర్న్ టెస్ట్ చేయించుకొని ముందు రీజన్ అనేది ఎవాల్యుయేట్ చేసుకోవాలి. జనరల్గా పీపుల్ చేసే తప్పు ఏంటంటే జస్ట్ ఇప్పుడు పెయిన్కి పెయిన్ ట్యాబ్లెట్స్ ఎలా వాడతామో నొప్పి ఎందుకు వస్తుందో తెలియకుండా ఈ వర్టిగోకి వెళ్ళి వర్టిన్ ట్యాబ్లెట్స్ కానీ ఇంకో ట్యాబ్లెట్స్ కానీ తెచ్చుకొని ఇప్పుడు టెంపరీ సొల్యూషన్ లాగా చూసుకుంటున్నారు. మెయిన్ దీనికి ఎవాల్యుయేషన్ అనేది చేయించుకోవట్లేదు. సో ఇది లేట్ అయ్యే కొద్దీ ఏమవుతుందంటే ఏమన్నా మేజర్ ప్రాబ్లం ఉంటే అది ఇంకా మనకి రిస్క్ అవుతుంది. ఒక్కోసారి బ్రెయిన్లో ఏమైనా ట్యూమర్స్ ఉన్నా కూడా వర్టిగో రావచ్చు. ఇయర్లో ఏదైనా నరంలో ట్యూమర్ ఉన్నా కూడా ఈ గిడ్డినెస్ వర్టిగో అనేది వస్తుంటుంది. సో ఈ సిమ్టమ్ ఉన్నప్పుడు కంప్లీట్గా ఎవాల్యుయేట్ అయితే చేయించుకోవాలి. సో కొంతమందిలో చెవులో అనుకోకుండా అప్పుడప్పుడు సౌండ్స్ అనేవి వస్తూ ఉంటాయి కదా మేడం, అంటే ఎందువల్ల వస్తూ ఉంటాయి, దీనికి ఏమైనా కారణాలు ఉంటాయా? యూజువల్గా చెవిలో మోతని మనం టినిటస్ అంటామండి. అంటే చెవిలో గుయ్యి అనే శబ్దం రావటం అనమాట. దానికి చాలా కారణాలు ఉంటాయి. సింపుల్ మనకి గుబిలు ఉంటుంది కదా చెవిలో, అది ఎప్పుడైతే హార్డ్ ఇంపాక్టెడ్గా చాలా గట్టిగా ఉన్నప్పుడు ఆ టైంలో కూడా ఆ రీసౌండ్ రావచ్చు. నెక్స్ట్ ఏంటంటే ఏదన్నా కర్ణబేరిలో ఇష్యూస్ ఉన్నా, సో కర్ణబేరి ప్రాబ్లమ్స్ ఉన్నా, లోపల ఉండే వినికిడికి సంబంధించిన ఎముకలు ఉంటాయి కొన్ని, వాటిల్లో ప్రాబ్లం ఉన్నా వస్తుంది. ఇది ఇంకోటి ఏంటంటే మనకి యూజువల్గా పెద్దవాళ్ళలో ఈ సిమ్టమ్ అనేది ఎక్కువగా చూస్తుంటాం, అబౌవ్ 50 years 60 years ఏజ్.
వాళ్ళకి ఏంటంటే నార్మల్ ఏజ్ పెరిగే కొద్దీ మనకి వినికిడి తగ్గుతూ ఉంటుంది. సో ఎప్పుడైతే వినికిడి శక్తి తగ్గిందో ఆ లోపల సౌండ్స్ కూడా పెరుగుతుంటాయి ఆటోమేటిక్గా. ఓకే. సో ఆ వినికిడి లోపం వల్ల కూడా ఈ సౌండ్స్ అనేవి రావటం జరుగుతుంది. ఓకే. సో దానికి కూడా పర్టికులర్ రీజన్ ఏంటి, అది కూడా జస్ట్ ఒక సిమ్టమ్ ఇయర్లో సౌండ్ రావటం అనేది. సో దానికి కూడా రీజన్ ఏంటి అని మనం ఎవాల్యుయేట్ చేసుకొని దాన్ని బట్టి ట్రీట్మెంట్ చేస్తాం. ఓకే.